봄, 가을 환절기만 되면 알레르기, 비염, 기침, 가려움으로 힘들어 하시나요? 그런데 우리 발밑에 흔히 자라는 풀 한 포기가 이 모든 증상에 도움이 된다는 사실 알고 계셨나요? 바로 질경이, 한자로는 차전초라고 불리는 약초입니다. 질경이는 예로부터 염증을 가라앉히고 가래와 기침을 먹게 하는 약재로 쓰였죠. 특히 알레르기, 피부염, 두드러기, 가려움 완화에도 효과적입니다. 다음으로 질경이의 성분과 효능을 알아보겠습니다. 질경이 또는 차전초, 플랜트아우코빈. 첫째, 강력한 항염항균 성분. 호흡기 점막 염증을 줄이고 알레르기 반응 완화에 도움 줍니다. 둘째, 플라보노이드. 항산화 작용 세포 손상 억제하고 피부 가려움, 알레르기성 피부 질환 개선시킵니다. 셋째, 베타마이너스 시토스테롤. 면역력 조절, 염증 반응 억제하고 알레르기성 비염기관지염 증상 완화해줍니다. 넷째, 타닌 수렴 작용 설사 출혈 억제하고 피부 염증 및 상처 회복 촉진시킵니다. 다섯째, 뮤실리지 점액질. 목과 기관지를 부드럽게 보호하고 기침가래 진정 효과가 있습니다. 질경이 만드는 법. 첫째, 질경 2차 호흡 기비염 완화용. 흐르는 물에 가볍게 세척. 물 500ml 컵 두세 잔에 넣고 센 불에서 끓입니다. 끓기 시작하면 약불로 줄여 2~30분 더 달입니다. 체에 걸러서 따뜻하게 마십니다. 일반 권장량은 하루 한 잔에서 두 잔 마십니다. 대추, 감초와 함께 끓이면 맛이 순해지고 효과가 상승합니다. 둘째, 질경이 즙 기관지, 염증 완화에 독용. 신선한 질경이 잎을 깨끗이 세척해서 믹서에 물을 약간 넣고 가라즙을 냅니다. 하루 한 컵 50에서 100ml 정도 소량 섭취합니다. 효과는 기관지 염증 완화하고 해독 작용합니다. 주위 위장이 약한 사람은 소화 불편이 생길 수 있습니다. 셋째, 질경이 환 피부만성 증상용. 질경이 잎을 말려 분말로 빻으시고 꿀이나 찹쌀풀을 섞어 작은 환으로 만든 후 하루 2에서 3g 정도 섭취하면 됩니다. 효과, 만성기관지염, 알레르기 체질을 개선합니다. 주의사항. 위장이 약하거나 설사가 잦은 사람 과다 섭취 금물입니다. 임산부는 장기 복용 피하는 것이 안전하고 다른 약, 특히 이뇨제, 항응고제 복용 중이면 한의사와 상담 후 복용하십시오. 길가의 잡초처럼 보이는 질경이로 환절기 알레르기를 극복해 보십시오. 영상이 도움이 되셨다면 구독과 좋아요, 그리고 댓글도 부탁드립니다.